มื้อนี้วันที่เท่าไหร่ วันที่ 5 วันนี้ที่ 5 กุมภาพันธ์เลยล่ะ มื้อนี้วันศุกร์ เออ วันพฤหัส มื้อวันศุกร์ เสาร์อีกแล้ว โอ้ย นอนดึกอยู่แล้ว กูนอนดึกอยู่มื้อคืน สิเว้าให้ฟังมา เที่ยงคืนเด้อกูนอน ไปเบิ่งมันยาวตัวอัน เบิ่งบอลนั่น รอบรองชนะเลิศ บอลคาราบาว แมนซิตี้นะ มันคู่มันอยู่ ไปสิเบิ่งแมนซิตี้กับนิวคาสเซิลนะ นัดที่ 2 นัดแรกมันแมนซิตี้ชนะ 2-0 บัดนี้มาเตะในบ้านแมนซิตี้ บัดนี้ขึ้นชนะตัวเดียว 3-1 บ่ คือตัวเดียว 3-1 3-0 กับ 3-1 นี่แหละ สรุปแล้วแมนซิตี้ชิงกับอาร์เซนอล ผู้ใดเดือนหน้า เดือนมีนา 14 15 มีนา เขาชิง เดี๋ยวจั่งสิเบิ่งตัว ม่วนอยู่ แล้วเอาเบิดนะช่วงนี้ มันฮิตอยู่ อันได้แชมป์นี่ข้อยมักอยู่ เพิ่มรางวัลขึ้นไปอีก เพิ่มยอดเงิน เพิ่มรางวัลนะ เขาชิงอยู่เลย เออ หนาว มื้ออื่นวันศุกร์ มื้อฮือจั่งวันนั้น ปกติ จั่งนอนดึกอีกแล้ว มันคู่หลายคู่อยู่แน่ เสี่ยวมันอยู่มื้ออื่น วันที่ 7 พุ้น เออ มื้ออื่นวันที่ 6 มื้อฮือวันที่ 7 แดดข้างมา แดกเขายังว่ามื้อนี้บ่ ปิ้งปลาทูอีกบ่วะ ซื้อบักแตงมันตำบ่วะ เดี๋ยวสิซื้อบักแตงมาตำ ให้มัน 2 โมงจะเข้ากัน ให้มันแดดๆ นิดหน่อยก่อนนะ มันหนาว ขี่รถทั่วลมเข้าไปนี่ โอ้ย สั่นตาย หนาวตาย แดดจะเข้ากัน เดี๋ยวนี้ซื้อบักแตงมาตำ แตงถุงละ 20 30 หนาวอยู่ แตงในบ้าน เอาบักเขือนำก็ได้ เขือกินกับ เขือก็แพง 10 กว่าหน่วยได้ถุง 20 บาทหนึ่ง ถุงหนึ่งเลย มันลดลงเลย แพงเด้ เขือแพง เขือขาดตลาดบ่ พอแล้ว